హలో ఫ్రెండ్స్, వెల్కమ్ టు కీరూస్ హోమ్ కార్నర్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నానండి. ఈరోజు మనం చూడబోయే రెసిపీ చిక్కుడుకాయ కుర్మా అండి. దీన్ని రెగ్యులర్గా చిక్కుడుకాయ అనగానే ఎవరైనా చిక్కుడుకాయ టమాటో కానీ లేదా చిక్కుడుకాయ ఫ్రై కానీ అలాంటివి చేస్తూ ఉంటారు. కానీ ఈరోజు ఈజీగా తక్కువ టైంలో ఈ చిక్కుడుకాయ కుర్మా ఎలా చేసుకోవాలో చూసేద్దామండి. అండ్ ముందుగా నా ఛానల్ని ఎవరైనా మొదటిసారి విజిట్ చేస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేశారంటే నా ఫర్దర్ నోటిఫికేషన్స్ అన్నీ మీ వరకు రీచ్ అవుతాయి. ముందుగా చిక్కుడుకాయ చేసుకోవడానికి ఇక్కడ 250 గ్రామ్ నేను చిక్కుడుకాయ తీసుకున్నానండి. దాన్ని ఇలా చూడండి, చిన్నగా కాకుండా ఈ సైజులో కట్ చేసి పెట్టుకోవాలి. తర్వాత వాటర్ వేసుకొని దీన్ని బాయిల్ చేసి పెట్టుకోవాలి. ఇలా చూడండి, ఇక్కడ నేను వాటర్ వేసి దీన్ని బాయిల్ చేసుకుంటున్నాను. ముందుగా స్టవ్ పైన ప్యాన్ పెట్టేసుకొని కొద్దిగా ఎండు కొబ్బరి అలాగే 2 టేబుల్ స్పూన్ గసగసాలు వేసుకొని కొద్దిగా రోస్ట్ చేసుకొని వీటిని మిక్సీ జార్లో వేసుకొని మంచి పేస్ట్ లాగా పట్టేసుకోవాలి. అలాగే వేరొక ప్యాన్ పెట్టేసుకొని దాంట్లో 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కాక 1 టేబుల్ స్పూన్ ఆవాలు అలాగే 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకొని ఒక ఉల్లిపాయని ఇలా సన్నగా కట్ చేసుకొని ఉల్లిపాయ ముక్కలు కూడా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. అలాగే ఒక 3 గ్రీన్ చిల్లీస్ని కూడా ఇలా సన్నగా పొడుగ్గా కట్ చేసుకొని వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోనే 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ వేసుకొని ఫ్రై చేసుకోవాలి. ఆనియన్స్ కొద్దిగా బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇలా చూడండి, ఆనియన్ బాగా వేగిపోయాయి కదా. వేగిపోయాక దీంట్లో ముందుగా మనం పట్టి పెట్టుకున్న ఎండు కొబ్బరి గసగసాల పేస్ట్ని ఇందులో వేసుకొని మిక్స్ చేసుకోవాలి. ఈ పేస్ట్ వేసుకున్న తర్వాత స్పూన్తో ఇలా మిక్స్ చేస్తూనే ఉండాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఇది కాస్త గట్టి పడుతుంది. ఇలా చూడండి, దగ్గర అయ్యాక ఇందులో ఇప్పుడు 1/2 టేబుల్ స్పూన్ టర్మరిక్ పౌడర్ అలాగే 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్ అలాగే 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్ వేసుకొని వీటన్నింటిని బాగా మిక్స్ చేసుకోవాలి. ఇందులోనే 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకుంటున్నాను. సాల్ట్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇది ఇలా మిక్స్ చేసుకున్న తర్వాత 1/2 కప్ పెరుగు తీసుకుంటున్నాను. ఈ పెరుగును కూడా బాగా మిక్స్ చేసుకోవాలి. జనరల్గా కుర్మా రెసిపీలలో పెరుగుని వాడతాము, ఎందుకంటే కుర్మా రెసిపీ అనగానే చిక్కగా అండ్ పుల్లగా టేస్టీగా ఉంటుంది కాబట్టి. ఇలా చూడండి, పెరుగు బాగా మిక్స్ అయిపోయింది. ఆయిల్ అంతా పైకి వచ్చేస్తుంది. ఇప్పుడు దీంట్లో ముందుగా బాయిల్ చేసి పెట్టుకున్న చిక్కుడుకాయని వేసుకోవాలి. బీన్స్ని అంతా దీంట్లో వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇది బాగా మిక్స్ చేసుకున్న తర్వాత 1 నిమిషం పాటు దీన్ని ఇలాగే ఉంచేసుకోవాలి. చూడండి, ఆయిల్ అంతా పైకి వచ్చేసింది. ఇప్పుడు దీంట్లో 1/2 గ్లాస్ వాటర్ వేసుకోవాలి. వాటర్ వేసుకున్న తర్వాత దీన్ని బాగా మిక్స్ చేసుకొని ఒకవేళ సాల్ట్ ఏమైనా తక్కువగా ఉంటే ఇప్పుడే యాడ్ చేసుకోవచ్చు మీరు. ఇప్పుడు మూత పెట్టేసుకొని ఒక 3 నిమిషాల పాటు దీన్ని ఉడికించుకోవాలి. ఆల్రెడీ ఉడికిపోయిన చిక్కుడుకాయ కాబట్టి తొందరగా అయిపోతుంది. ఇలా చూడండి, కొద్దిగా దగ్గర అయ్యే వరకు దీన్ని ఉడికించుకోవాలి. ఈ చిక్కుడుకాయ కుర్మాని చపాతీలోకి కానీ రైస్లోకి కానీ దేంట్లోకి అయినా కానీ చాలా టేస్టీగా ఉంటుందండి. దీన్ని తప్పకుండా ట్రై చేయండి మీరు. ఇలా చూడండి, చివరిగా కొరియాండర్ వేసుకొని దీన్ని మిక్స్ చేసుకొని ఇంకా సర్వింగ్ ప్లేట్లోకి తీసుకోవడమే. తక్కువ టైంలో ఈజీగా చిక్కుడుకాయ కుర్మా ఎలా చేసుకోవాలో ఇప్పుడు చూసాం కదండి. చిక్కుడుకాయని ఇష్టపడని వాళ్ళంటూ ఉండరండి, కాబట్టి దీన్ని ఇంకా టేస్టీగా చేసుకోవడానికి ఇలాంటి చిన్న చిన్న పద్ధతుల్లో చేసుకున్నారంటే చాలా టేస్టీగా ఉంటుంది. సో ఫ్రెండ్స్, చూశారు కదండి, ఈరోజు చేసిన చిక్కుడుకాయ కుర్మా ఎలా వచ్చిందో తప్పకుండా మీరు ట్రై చేసి కామెంట్ సెక్షన్లో మెన్షన్ చేసి చెప్పండి. సో ఫ్రెండ్స్, ఈరోజు రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో షేర్ చేయండి. నా ఛానల్ని మొదటిసారి విజిట్ చేస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.